ขอยกมือ 10 นิ้ว กราบนอบน้อมวันตา น้อมระลึกเถิงยังคุณขององค์สมเด็จพระสัมมาสัมพุทธเจ้า ผู้สูงล้ำ คุณพระธรรมคำสอนของพระองค์ผู้สูงส่ง คุณพระสงฆ์สาวกของพระองค์ผู้ประเสริฐ อันรวมก่อหื้อเกิดเป๋นพระรัตนตรัย ตี้หมู่เฮาตังหลายได้กราบสักการะปู๋จาตี้สูงตี้สุดในชีวิต และได้น้อมนำมายังหลักธรรมคำสอนของพระพุทธองค์มาประพฤติใจ๊ มาปฏิบัติ เพื่อขจัดแห่งความทุกข์ และปฏิบัติเพื่อฮู้แห่งสัจธรรมตี้สุดแห่งทุกข์คือพระนิพพาน และขอนอบน้อมไหว้สามายังครูบาอาจารย์ พระเถรานุเถระ พระภิกษุสงฆ์สามเณร พระสังฆาธิการทรงสมณศักดิ์ บัณฑิตนักปราชญ์ ท่านผู้มีความรู้ทุกรูปทุกตนทุกองค์ตี้ฮับฟังอยู่ ยังสถานีวิทยุแห่งนี้ และขอเจริญพรมายังป้อออกแม่ออกศรัทธา อันมีโยมป้อโยมแม่ ป้อหม่อนแม่หม่อน ป้ออุ๊ยแม่อุ๊ย ปี้ป้าน้าอา ท่านผู้ฟังผู้มีบุญทุกท่าน ตี้ติดต๋ามฮับฟังรายก๋านธรรมะยามดึก ตางสถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม 104.5 เมกะเฮิรตซ์ โดยก๋านลิงก์ส่งสัญญาณไปยัง ณ ตี้ตั้งของสถานีวิทยุวัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ โดยความเมตตาธรรมของท่านอาจารย์พระครูสมุห์วิศวัตร วรกิจโจ ตี้ได้มอบหมายหื้อตั๋วลูกตุ๊พระครูไพศาล สุตากร เจ้าอาวาสวัดทุ่งปะเก็ด ตำบลหนองหาน อำเภอสันทราย จังหวัดเจียงใหม่ ออกในรายก๋านธรรมะยามดึก วันนี้ก็เป๋นคืนวันพุธ และเป๋นเดือนแรม 15 ค่ำ พร่ำว่าเป๋นเดือน 10 ดับ วันนี้ก๋านแสดงธรรมเทศนาแบบปื๊นเมือง ในผูกถ้วนตี้สอง เกี่ยวกับเรื่องอดีตชาติขององค์สมเด็จพระสัมมาสัมพุทธเจ้า ในชาตินี้เป๋นพระมหาชนก เจริญโดยวิริยะแห่งความเพียร ศรัทธาญาติโยม ต๋อนนี้เดี๋ยวป้ออาจารย์จะได้กล่าวนำไหว้พระ ราธนาศีล รับศีล ราธนาธรรม และเจ้าภาพกัณฑ์เตสน์วันนี้ ก็หมายมีตางป้อหนานสายัณ แม่ศรีวรรณ สมทอง ได้เป๋นเจ้าภาพกัณฑ์เตสน์วันนี้ เอาละ ป้อหนานก็ได้มาอยู่ในสาย ครับ อยู่ในสายแล้วเนาะ ครับ ไหว้สาครับ เจ้า เจ้า ป้อหนานนำไหว้พระกำเด้อ ราธนาศีลตวย เฮาเอาวัดมาไว้บ้านเนาะ โยมป้อโยมแม่ก็เตรียมไหว้พระอะหยังตวยเด้อ เอาเลยป้อหนาน ครับ ณ โอกาสนี้ก็ขอเชิญศรัทธาพุทธศาสนิกชนทุกท่านนะครับ ได้น้อมก๋ายวาจาใจ๋ กราบพระรัตนตรัยพร้อมกั๋น กราบหนึ่ง กราบสอง กราบสาม อิมินา สักกาเรนะ พุทธัง อภิปูชยามะ อิมินา สักกาเรนะ ธัมมัง อภิปูชยามะ อิมินา สักกาเรนะ สังฆัง อภิปูชยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะ ภะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ หันทะมะยัง พุทธัสสะ ภะคะวะโต บุพพา คณมะกะรัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อาราธนาศีล ลำดับต่อไปขอทุกท่านได้ตั้งอกตั้งใจ๋รับฟังยังพระธรรมเทศนา โดยเมตตาธรรมของท่านเจ้าท่านพระครูไพศาลสุตากร ท่านเจ้าอาวาสวัดทุ่งป่าเกร็ดครับ โห มาเลย พอมาเลย ตองแอ่น พระตองแต้นกระดานทอง ธรรมอันใดตาถูกต้องต๋ามคำร้องนักปราชญ์ผู้ข้าน้อยนาถ ขออาราธนาธรรม ธัมมัง ธัมมะมุตตะมัง ปัจจัง อาราธนัง กะโรมะ ฟังเสียงป้อนานแล้ว นานใจ๋จะเต๊เนาะ เป๋นก๋านอาราธนาธรรมมหาชาติ เอาละ โยมป้อโยมแม่ ตั้งจิตตั้งใจ๋ฮับฟังจาติของพระพุทธองค์ครั้งสมัยเป๋นพระโพธิสัตว์บำเพ็ญวิริยะบารมีเนาะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ จิตตัง มุนินทะวะระตัง สุมุหุตตัง อะมิตตัง ธัมมะทินนา โสกุปัตตะวัง ปะนะมามิ วิรัง วะระตัง จะนาตัง นิโสปะโส คะนะวะรัสสะตา ติ สาธะโว ดูราสะปุริสะตังหลาย อันว่าสัพพัญญูพระพุทธเจ้าแห่งเฮา ปางเมื่อสั่งสมปันบารมีจาติก่อนได้เกิดเป๋นพระมหาชนกกุมาร ได้กระตำบำเพ็ญอุตสาหะวิริยะบารมีธรรมวันนั้น ยังว่าได้ป๊นจากตุ๊กข์ยากจุประก๋าน ดังเฮาจักขอจะได้เตสนาต๋ามดังพระพุทธเจ้าหากเตสนา ไว้ผู้มีผญาเปิ้งจักฮู้ดังนี้เต๊อะ ตะโถ มหาสันโต อันว่ามหาสันเจ้าได้เกิดมาเป๋นมหาชนกกุมารวันนั้น มีประมาณได้ว่า 700 คนหั้นแล อถะ ในกาละนั้น กันว่าสะเปาเล่มนั้นแล่นไปเถิงท่ามกลางมหาสมุทร มีประมาณว่าได้ 700 โยชนะดังอั้น ตถา ในกาละนั้นก็มีลมอันใหญ่ก็มาตี๋ยังสะเปาอยู่ไจ้ๆ เป๋นอันแรงมากนัก แล้วสะเปาเล่มนั้นก็แตกม้างกระจาย ป้อก๊าตังหลายมวลหมู่ต่างก็ตกใจ๋กั๋วเป๋นโกลาหลมากนักแล ตี้นั้นมหาสัตว์เจ้า ชนกะกุมารก็ตั้งจิตอธิษฐาน ตั้งจิตเจตอธิษฐาน ระนึกกึ๊ดเถิงศีลอยู่เบื้องมั่นกุ้งบ่ขาดหั้นแล แล้วบ่นานเต้าใด สะเปาเล่มนั้นก็แตกกระจายแล้วก็จ๋มลงน้ำไปเสี้ยงหั้นแล หมู่ป้อก๊าตังหลายก็จ๋มน้ำอยู่เป๋นโกลาหล มีเสียงฮ้องดังสะสาวมากนัก ตี้นั้นก็มีสัตว์ตังหลาย มีต้นว่าจักเข้ งู เงือกน้ำ และป๋าฝาม ก็ปากั๋นมาเยียะหยาบตื้นกิ๋นกั๋นหั้นแล ผิและว่าน้ำมหาสมุทรตี้นั้นบ่ปอแดง เหม็นสาบคาวไปด้วยเลือดก็มีแล คนตังหลายหมู่นั้นก็ไตต๋ายไปมากนัก พ่องก็จ๋มน้ำต๋าย พ่องก็ถูกสัตว์ร้ายกั๋นกาบต๋ายไปเสี้ยงจะแล ตี้นั้นมหาสัตว์เจ้าได้สติคืนมาแล้ว ดังอั้นเจ้าก็เอาผ้าขาวอันเป๋นไปด้วยน้ำมันมาคาดกับต๋นตั๋วหื้อมั่นกุ้งดีแล้ว ก็ไต่ขึ้นไปบนเสากระด้งเรือ แล้วก็กฎหมายว่า กูนี้นาจักว่ายน้ำไปหื้อรอดเถิงเมืองมิถิลานครปู๊นแล แม้นว่าจะไก๋เปียงใดก็แล้วเต๊อะ ว่าอั้น ก๋านตั้งสัจจะใจ๋แล้ว มหาสัตว์เจ้าก็เต้นออกจากเสากระด้งเรือ โดยพละก๋ำลังแห่งต๋นก็ไปได้ไก๋มากนัก มีประมาณว่าได้ 8 อสุภคณนา จะเป๋นวาก็ได้ 228 วา ว่าอั้นหั้นแล ตี้นั้นมหาสัตว์เจ้าก็ว่ายไปต๋ามกระแสน้ำมหาสมุทร โดยความเพียรอุตสาหะวิริยะอยู่ไจ้ๆ นับอันได้ 7 วัน 7 คืนก็มีหั้นแล กันว่ารอดวันถ้วนเจ็ดนั้น มหาสัตว์เจ้าได้เล็งดูไปบนอากาศ เจ้าก็ได้หันพระจันทร์อันขึ้นเต๋มดวง เจ้าก็กฎหมายขวัดฮู้ด้วยผญาแห่งต๋น ว่าวันนี้เป๋นวันอุโบสถศีล เพ็ง 15 ค่ำ มหาสัตว์เจ้าก็ยอมือขึ้นไหว้ระนึกทึกเถิง อุโบสถศีลแปดแห่งต๋นจู้บ่ขาด แล้วก็ว่ายน้ำไปโดยวิริยะอุตสาหะบำเพ็ญเปียรอยู่ใจ๋ๆ หั้นแล ตัสมิง ขะเณ ในขณะนั้นไส้ ยังมีนางนาฏไท้เตวดาต๋นนึ่ง จื้อว่านางเมขลา อันฮักษาอยู่มหาสมุทร ก็มาเล็งหันยังมหาสัตว์เจ้า ชนกะกุมารอันว่ายน้ำอยู่ดังอั้น นางเตวดาต๋นนั้นจึงเข้าไปใก้แล้วอุ้มยกเอามหาสัตว์เจ้าออกจากน้ำมหาสมุทรอันกว้างสุดจินตาม แล้วนางก็ถามมหาสัตว์เจ้าว่า ดูรา เจ้าผู้มีผญาและมีเปียรมากนัก เจ้ากูจะผารภไปตี้ใดอั้นจา ตี้นั้นมหาสัตว์เจ้าชนกะกุมารก็จะบอกกล่าวแก่นางเมขลาว่า เฮานี้จักไปสู่ยังตี้อยู่เมืองมิถิราปู๊นแล เตวะ ข้าแต่แม่เจ้า ขอได้นำเอา นำเฮาไปรอดจิ่มเต๊อะ ว่าอั้นหั้นแล ตี้นั้นนางเมขลากันว่าได้ฮู้แล้วก็อุ้มเอามหาสัตว์เจ้าชนกะกุมาร ไปโดยฤทธิญาณแห่งต๋นหั้นแล อันว่ามหาสัตว์เจ้าชนกะกุมารตกน้ำมหาสมุทรทรมานได้ถ้วน 7 วันดังอั้น ก็มีเนื้อตั๋วอันเย็นมากนักแล ในเมื่อนางเมขลาเตวดา ได้มาอุ้มเอาเจ้าดังอั้น ก็ได้ถูกเนื้อตั๋วนางเตวธิดา อันเป๋นติ๊บดังอั้นแล้ว เจ้าก็สยบลืมคิงไปก็มีหั้นแล ส่วนว่านางเตวดาเมขลาก็ได้อุ้มเอามหาสัตว์เจ้า เข้าไปสู่รอดเมืองมิถิรานคร แล้วก็เอาเจ้าไปนอนไว้ตี้บนแผ่นศิลาอาสน์ อันมีในสวนอุทยานแห่งพญาปราชา ปราชาลกะ อันเป๋นเจ้าเมืองมิถิรา และก็หากว่าเป๋นจาติวงศากับมหาสัตว์เจ้าแล แล้วนางเตวดาต๋นนั้นก็ป่าวเตือนหื้อเตวดาตังหลายมวลหมู่อันฮักษาอยู่ตี้ในสวนอุทยาน ได้ผ่อได้เฝ้าฮักษามหาสัตว์เจ้าก็มีแลนา อันว่าเต้าปราชนคราชแห่งเมืองมิถิรานั้นยังมีราชธิดาผู้นึ่งจื้อว่านางสีวลี ก็ทรงรูปโสภางามมากนักหั้นแล อันว่าเต้าปราชนคราชผู้นั้นก็ได้ต๋ายไปเป๋นแล้ว ได้ต๋ายไปแล้ว และก็หากว่าเป๋นวันเดียวกั๋นกับวันตี้มหาสัตว์เจ้าชนกะกุมารได้ตกน้ำมหาสมุทรวันนั้นหั้นแล ตี้นั้นเสนาอามาตย์และจาวเมืองตังหลาย กันว่าเขาได้ปลงศพซาก ต้าวโปลาชนะกะราชแล้วดังอั้นก็ปึกษากั๋นว่า ดูราเจ้าเฮาตังหลายเหย มาบัดนี้พระเจ้าแห่งเฮาก็ได้ต๋ายไปแล้ว และเฮาจะเอาผู้ใดมาเสวยเมืองอั้นจา ตี้นั้นยังมีปุโรหิตาเจ้า ปุโรหิตาจ๋ารย์ผู้ใหญ่ก็ได้เจียรจา กล่าวว่า ปันดั่งเฮาได้ฮู้มานี้ โบราณจ๋ารย์แต่ก่อนมานั้น กั๋นว่าเมืองใดบ่มีเต้าเจ้า ก็หื้อเอาลูกเต้าเสวยเมืองแตนสืบไป อันว่าเต้าห่อใจ๋ผู้นี้ปอยบ่มีราชกุมาร และมีแต่ราชธิดากุมารีดังอั้น ก็ดีควรเอาปุษสะรสเล่มผาเสริฐ เตรียมโดยม้าตั๋วเลิศตังสี่แล้วก็อธิษฐาน ป่อยไปหั้นแล ตี้นั้นคนตังหลายหนุ่มเฒ่าฟังปุโรหิตาจ๋ารย์เจ้าไขปาน เขาตังหลายก็ปากั๋นหันดีจุผู้ก็มีแล แล้วคนตังหลายก็ปากั๋นแต่งหางยังเครื่องเต๊าห้าประก๋าน แล้วก็นำเมือใส่ยังปุษสะรสเล่มแก้วจ๋อมโดยม้าสี่ตั๋ว แล้วก็ปากั๋นสัจจะอธิษฐานกั๋นว่า แล้วก็ป่อยม้าไปหั้นแล ตี้นั้นม้าตังสี่ก็แล่นแวดเวียน ผาสาทเลี้ยวไว้ได้สามรอบ แล้วก็ออกจากเวียงไปสู่ไปนา ไปยังตี้อยู่สวนอุทยาน กั๋นว่าไปรอดตี้เจ้ากุมารชนกราชหันแล้ว ม้าสี่ตั๋วอันจรโดยรถแก้วอันงาม ก็ไปเวียนแวดต๋ามสามรอบค่อย ก็มาหยุดยั้งจอดอยู่ตี้มหาสันเจ้าหั้นแล ตี้นั้นปุโรหิตาจ๋ารย์ก็เข้าไปดูตี้จิ่มไก๋ ก็หันมหาสันเจ้า อันนอนอยู่เหนือแผ่นศิลาอาสน์ ก็เป๋นอัศจรรย์มากนัก คือมีต้นว่า ผิวพรรณวรรณะก็งาม ปื้นปาตะตี๋นมือก็เป๋นรูปดั่งกงจักร ประกอบไปด้วยลักษณะว่าเป๋นผู้มีบุญ อันควรเป๋นเจ้าราชเสวยเมืองแต๊แลว่าอั้น ก็อานัตหื้อหมู่อามาตย์เป่าตุริยันดนตรีก็มีหั้นแล ตี้นั้นจาวเมืองตังหลายก็ปากั๋นผาผ่ายยังข้าวตอกดอกไม้ ก็เพื่อปูว่าปู๋จามหาสันเจ้า แล้วปุโรหิตาจ๋ารย์ก็กล่าวกำโอกาสอาราธนา กล่าวกำว่า เตวะ ข้าแต่พระมหาราชเจ้า ผู้มีบุญสมภารมากนัก อันว่าข้าวของสมบัติเมืองนี้ก็มารอดเถิงยังมหาสันเจ้าแล้ว ผู้ข้าตังหลายขอโอกาสอาราธนาอัญเจิญมหาสันเจ้า จงได้มาถวายไพร่โปรด ลุกมาฮับเอายังสัมปัตติบ้านเมืองและจอม และขอมหาราชเจ้าได้เมตตากรุณาฮับเอา กำโอกาสอาราธนา เปื้อเป๋นแต๊วพญาแก่ผู้ข้าตังหลายแต๊เต๊อะ ตี้นั้นมหาสัตว์เจ้าชนกะกุมารกล่าวว่า ปุโรหิตาจารย์อามาตย์มาโอกาสราธนาดังอั้น ก็จึงได้ปากตันเจียรจาว่า โพอามัจฉาดูราอามาตย์ ได้โอกาสอาราธนายังตั๋วข้านี้ไปเป๋นแต๊วเจ้าเสวยเมือง ผิและว่าแต๊วพญาอันเป๋นเจ้าแก่สูนั้นไปตี้ใดนั้นจา ตี้นั้นปุโรหิตาผู้ใหญ่ก็น้อมไหว้ทูลสาว่า เตวะ ข้าแต่เจ้าต๋นมีบุญ อันว่าพญาเจ้าแห่งผู้ข้าตังหลายนั้นก็ได้ต๋ายไปสู่ปรโลกไปนา นับอันว่าได้ 7 วันแล้วแล ตี้นั้น มหาสัตว์เจ้าก็ซ้ำถามปุโรหิตไปแถมว่า ดูราสูเจ้าตังหลาย อันว่าลูกญิงจายแห่งพญาต๋นนั้นยังมีจะลือ ตี้นั้นปุโรหิตาอามาตย์ก็กล่าวว่า เตวะ ข้าแต่มหาราชเป๋นเจ้า อันว่าลูกแห่งเต้าพญาต๋นนั้นปอยบ่มีลูกผู้จาย เต้าว่ามีแต่ลูกผู้ญิงอยู่คนเดียว และปี้น้องวงศาก็หาบ่ได้แล ว่าอั้น ตี้นั้นมหาสัตว์เจ้าก็กล่าวว่า ผิและว่ามีดังนั้นแต๊แล ตวัง อันว่า ก็บ่ตัดเสียยังกำโอกาสอาราธนาแห่งต้านตังหลายแลนา แล้วมหาสัตว์เจ้าชนกะกุมารก็ฮับเอากำโอกาสอาราธนาแห่งเสนาอามาตย์ตังหลายก็มีหั้นแลนา ตี้นั้นเสนาอามาตย์ประชาราษฎร์เจ้าเมืองตังหลายก็ปากั๋นแห่แหนแวดล้อมเอามหาสัตว์เจ้าไปสู่ยังตี้อยู่เมืองมิถิลานคร กั๋นว่ามาสู่รอดแล้วยังปราสาทหอคำ ก็ปากั๋นอุสาหะราชาภิเษกอดิเรกทูลขวัญยังมหาสัตว์เจ้า และยกนางหน่อเนาสีวลีราชกุมารีเป๋นเตวีเสวยเมืองมิถิลานครก็มีหั้นแลนา แต่นั้นไปไปนามหาชนกราชได้เสวยเมืองแตนแห่งพญาเจ้าเมืองแล้วก็บ่ย่อเสียตังเพียรก็มีแล ก็เหตุโดยมหาสัตว์เจ้ามีเปียรนี้ก็จึงจะรอดป๊นจากอันตรายตังหลาย มีต้นว่ายามเมื่อลงสะเปาไปก๊าขายและก็ได้เถิงตกนายังน้ำมหาสมุทรวันนั้นก็บ่ได้ย่อเสียตังเพียรอุตสาหะวิริยะว่ายน้ำได้ 7 วัน 7 คืนก็มีแล แม้นว่าในขณะตี้เจ้าตกน้ำอยู่นั้นได้หันฟองแห่งน้ำมหาสมุทรอันกว้างขวางมากนัก ก็บ่ย่อเสียตังเพียร แต่ว่ามีใจ๋อันมั่นคง มั่นคงอยู่หั้นดีนักแล เหตุดังอั้นพระพุทธเจ้าได้เตสนาหื้อแก่มหาสารีบุตรเถรเจ้าว่า อาทิเต รัฏฐสิชะมะระจยะหัตวา สัพเพ วะ มะนุสสา จิตตัสสะ อะยะถา นัตถิ เอสา เม วิริยะปารมี ดังนี้ ดูราสารีบุตรเถรเจ้า สัพเพ เทวา มนุสสา อันว่าคนตังหลาย มวลหมู่อันหาเปียรบ่ได้ ก็มักฉิบหายต๋ายไป ก็หากว่าเป๋นดังป้อก๊าตังหลาย อันสะเปาหากแตกกระจายท่ามก๋างมหาสมุทร อันกว้างมากนักแล ก็ได้ฉิบหายต๋ายไป ในน้ำมหาสมุทรตี้นั้น เสี้ยงจุคนดังกล่าวมานั้นแล ส่วนว่าต๋นเฮาตถาคตะได้อุตสาหะวิริยะกระทำเปียร ได้ว่ายน้ำมหาสมุทรอันกว้างสุดเจ้นต๋า ก็มีประมาณว่าได้ 7 วัน 7 คืนก็ดีหลี จึงได้วิโรธเสียยังตางอันเป๋นอันตรายแต๊หั้นแล ดูราสารีบุตรเถรเจ้า เอสา วิริยะอันว่า กระทำเปียรแก่กูตถาคตะปางนั้น ได้จื้อว่าวิริยะปารมีธรรม ก็เปื้ออั้นจะแล อันว่าวิริยะนั้นไส้ ยังว่าได้ฮับเสียยังประตู๋อบายตังสี่ มีนรกเป๋นต้นแล ตัสมา เหตุดั่งอั้น พระบรมโพธิสัตว์เจ้าเกิดปางนี้ ก็ได้บำเพ็งยังวิริยะปรมัตถปารมีแรงกล้ามากนักแต๊แล ตัสมา เหตุนั้นไส้ คนน้อยใหญ่หญิงจายตังหลาย คฤหัสถ์และนักบวช ควรปากั๋นขงขวายกระทำบุญ มีหื้อตาน รักษาศีล ฟังธรรม กระทำเปียรไปไจ้ๆ ก็จะได้ฮับเสียยังประตู๋อบายตังสี่ มีนรกเป๋นต้นบ่อย่าจะแล พระพุทธเจ้าเตสนาธรรมแล้วก็จุมนุมมายังจาตกะอันนี้ พระก็กล่าวโอกาสเป๋นบทบาทคาถาว่า ตถา สมุททธะเตวะธิดา อุปาลาวัณณา อโหสิ นรโห สารีปุตโต เตวะยโสธรา ชนกะ นรินโท ปัญญา อะหะเมวะติ ดังนี้ ภิกขเว ดูราภิกขุตังหลาย อันว่านางเมขลาวันนั้นไส้ คือหากบ่ได้นางอุบลวรรณาเถรี ในกาละบัดนี้แลนา อันว่าเจ้าขัตติยะตังสองป้อแม่วันนั้นไส้ ก็คือหากบ่ได้พญาสรีสุโธทนะ และนางสรีมหามายาในกาละบัดนี้แลนา เสนาจนา พุทธาปริสา ส่วนอันว่าคนตังหลาย อันเสดหลอกว่านั้นไส้ ก็หากบ่ได้เป๋นพุทธบริษัทตังสี่ มีภิกขุ ภิกขุณี อุปาสกะ อุปาสิกาแห่งมหาสัตว์เจ้าในกาละบัดนี้แลนา มหาชนะโข อะหะเมวะ โลกนาโถ อันว่าเจ้ามหาชนกวันนั้นไส้ คือหากบ่ได้พระตถาคตะต๋นเป๋นตี้จั้งตี้เปิ้งแก่โลกตังสามในกาละบัดนี้แลนา ตุมเห ภวันตา ต้านตังหลายมวลหมู่ อันพร้อมอยู่ฟังธรรมแม้นผาถนา ใค่เถิงสุข จุ่งปากั๋นหื้อตาน ฮักษาศีลฟังธรรม อย่าได้ขาด อย่าได้ประมาทละสาม จดจ๋ำจื้อไว้ในมโนทวาร วิถีจิตยังธรรมอันนี้จื้อว่ามหาชนก แล้วก็หื้อได้ปฏิบัติต๋ามกำสอน พระพุทธเจ้าก็จะได้สมฤทธิคือสุขมีเมืองคนและเมืองฟ้า เมื่อไปนาเตี้ยงแต๊ดีหลี อันว่าจาตะมหาชนกอันนี้ บุคคละผู้ใดก็ดี ได้แต้มได้เขียนได้เฮียนได้ยินได้ฟังก็ดีดังอั้น ก็จะเป๋นมหากุศลอันมากนัก แม้นว่าจะอุทิศส่วนบุญอย่างนี้ไปหาผู้อันจุติมรณาไปสู่โลกไปนาก็ดี ก็จะได้ ก็จะมีผละอานิสงส์มากนัก จันจักหื้อป๊นจากตี้ตุ๊กข์ตี้ยาก ได้ภาคตี้ผาน ได้สุขสำราญเตี้ยงแต๊ดีหลี บ่อย่าจะแลนา นิฏฐิตัง กิริยาสังวรรณนาวิเศษ จ๋าห้องเหตุยังจาติถ้วนสองของมหาชนกะ อันในก๋านบำเพ็ญวิริยะปารมีก็บังคมสมเร็จเสด็จ ได้จบลงไปแล้ว ใจ๊เวลาอยู่ 40 นาทีเนาะ เอาละ วันนี้ก็ได้เตสน์ธรรมในผูกถ้วนตี้สอง ฟังต้านเจ้าภาพก๋านเตสน์วันนี้ก็ไม่มีตังป้อนานสายัณ พร้อมด้วยแม่ศรีวรรณ สมทอง พร้อมด้วยยังลูกสาวได้เป๋นเจ้าภาพก๋านเตสน์ในค่ำของคืนวันนี้ ตลอดจ๋นเถิงโยมปี้สาว จันจุลี ได้เป๋นเจ้าภาพก๋านเตสน์ในค่ำของคืนวันนี้ ตางป้อหนานนั้นได้ปู๋จาก๋านเตสน์จ๋ำนวน 500 ปุญญาบารมี ปี้สาวจันจุลีได้ปู๋จาก๋านเตสน์ 100 ปุญญาบารมี ก็ขออนุโมทนาบุญตวย เอาละ โยมป้อโยมแม่ต้านผู้ฟังตี้อยู่ยังบ้านยังจอง ก็ได้นอบน้อมได้ฟังธรรม จางลูกตุ๊ก็ได้เสร็จก๋านบริมวลไปแล้ว ต่อไปก็ตั้งจิตตั้งใจ๋ฮับปอนเน่อ ป้อหนานก็พร้อมด้วยแม่ศรีวรรณ ถ้าฮับฟังอยู่ก็ตั้งจิตตั้งใจ๋ฮับปอนเนาะ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌันตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา เอวัง โหนตุ ดีแล อาจารย์ วันนี้ก็เป๋นวันดี หมายว่าเป๋นวันอุโบสถศีล เป๋นเดือน ในเดือน 10 เหนือแรม 15 ค่ำ พร่ำว่าเป๋นเดือน 10 ดับ บัดนี้ ไม่มีเจ้ามหามูลศรัทธา ป้อหนานสายัณ แม่สมทอง แม่ศรีวรรณ สมทอง พร้อมด้วยลูก ตลอดจ๋นเถิงโยมปี้จันจุลีได้เป๋นเจ้าภาพ ตลอดจ๋นเถิงโยมป้อโยมแม่ตี้ฮับฟังตังหลาย ต่างคนก็ต่างได้เป๋นเจ้าภาพ สร้างบุญญาบารมี ได้นิมนต์ต๋นตั๋วอาตมาเตสน์เตสนาธรรม ในอดีตชาติอันเป๋นขององค์สมเด็จพระสัมมาสัมพุทธเจ้า ในชาติเป๋นพระโพธิสัตว์ แห่งกำว่ามหาชนก ในก๋านบำเพ็ญเพียรวิริยะบารมี ขอพละบุญกุศลนี้จงไปเสริมส่งเป๋นปุญญาบารมีบังเกิดแห่งเจ้ามหามูราศรัทธา ตังครอบครัวป้อหนานสายัณ แม่ศรีวรรณ สมทอง พร้อมด้วยลูกและปี้สาวจามจุรี ตลอดจ๋นเถิงศรัทธาญาติโยมผู้ฮับฟังทุกท่านทุกคน ขอหื้อมีแต่ความสุขความเจริญ ปราศจากจากโรคภัยไข้เจ็บ ภยาอันตรายต่างๆ นานาทั้งหลาย และขอมีสิ่งดีๆ เข้ามาในชีวิต และได้พบแห่งกำว่าสัจธรรม ได้บรรลุมรรคผลนิพพานในอนาคตกาลตี้อันจะมาไปหน้านี้เทอญ ขอหื้อเจ้ามหามูราศรัทธาตังหลายจงมีเจริญไปด้วย ตังกำมักกำปรารถนา ตังกำภาษาบาลีตี้องค์สมเด็จพระสัมมาสัมพุทธเจ้าตรัสไว้ว่า อายุวัฏฏะโก ธนวัฏฏะโก สิริวัฏฏะโก ยสวัฏฏะโก พลวัฏฏะโก วัณณวัฏฏะโก สุขวัฏฏะโก โหนตุ สัพพทา ทุกขา โรคา พยา เวรา โสกา สันตุ จุปัททวา อเนกา อันตรายาปิ วินัสสันตุ จะ เตชะสา ชยสิทธิ ธนัง ลาภัง โสตถิ ภาคยัง สุขัง พลัง สิริ อายุ จะ วัณโณ จะ โภคัง วุฒิ จะ ยสสา วัสสา จะ อายุ จะ ชีวา สิทธิ ภวันตุ เต พุทโธ พุทธัง รักษา ธัมโม ธัมมัง รักษา สังโฆ สังฆัง รักษา ชยโสตถิ ภวันตุ เต สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสันตุ มา เต ภวัตวันตรายโย สุขี ทีฆายุโก อายุ วัณโณ สุขัง พลัง เอาละ โยมป้อโยมแม่ต้านผู้ฟัง ต๋อนนี้เฮาก็ได้ฟังธรรมเตสนา เสร็จกั๋นเป๋นบัวรมวลไปแล้ว ขอบคุณในความเมตตาธรรมของต้านอาจ๋ารย์พระครูสมุห์ วิศวัตร ตี้ได้มาแป๋งลิงก์แห่งกำว่า ในก๋านตี้โปรแกรม OBS เนาะ สตรีมมิ่ง หื้อกับโยมป้อโยมแม่ผู้ฮับฟังวันนี้ก็มีตางเฟซบุ๊ก ก็มีตางคุณโยมคุณจันจรัสได้ฮับฟังอยู่เนาะ ฟังตางวิทยุโตย ก็ขออนุโมทนาเด้อ โยมป้อโยมแม่ผู้ฮับฟังทุกท่านทุกคน ตี้ยังฮับฟังอยู่ในวันนี้ เอาละ โยมป้อโยมแม่ ยังพอมีเวลาใค่จะโทรมาสนทนาธรรม และในพุธหน้าใค่จะเป๋นเจ้าภาพก๋านเตสน์ ก็สามารถติดต่อเข้ามาได้เด้อ แจ้งความจำนงได้ และก็ขอป้อหนานได้เป๋นมัคคทายกผู้นำกิ๋นนำตาน ได้ปาปี้น้องไหว้พระฮับศีลเนาะ เป๋นสิ่งตี้ดี ยกวัดมาบ้านเนาะ หื้อกับโยมป้อโยมแม่ต้านผู้ฟังตี้บ่ได้ไปวัดไปวา หรือไปตุ๊กข์ไปยาก เฮาก็เอาวัดมาจูหื้อโยมป้อโยมแม่ ยังบ้านยังจอง ยังตี้อยู่ตี้นอนเนาะ อ้าว ใผจะโทรศัพท์มาก็โทรมาได้เด้อ ณ ต๋อนนี้ ตี้เบอร์โทร 063 163 9950 063 163 9950 063 163 9950 โทรเข้ามาได้เด้อ 063 163 9950 เจริญพรแม่วลี ดีค่ะอาจารย์ ฝนตกไหม ไม่ตก ร้อน ร้อนเหรอ จ้ะ โอ้ อาจารย์นี่เทศน์ฟังง่ายง่าย เข้าใจง่ายดีจังเลย จ้ะ จ้ะ อนุโมทนา จ้ะ จ้า บุญรักษานะ แล้วรวยไหมล่ะวันเนี้ย ฮะ รวยไหม โดนกินหมด จ้า บุญรักษานะ จ้า สวัสดี อ้าว แม่คำนวณเนาะ 0631639950 0631639950 เจริญพรแม่คำนวณ เจ้า ข้าไหว้สาเจ้า เจ้า แม่ เจ้า แม่ฟังเทศน์ธรรมอยู่เน่อ จ้า ฟังแล้วเป๋นจาใดพ่อง เจ้า ก็ชอบเนาะ แม่ตุ๊ชอบฟังธรรมเจ้า เจ้า เจ้า ดีละ เจ้า อนุโมทนาเด้อแม่คำนวณเด้อ เจ้า เจ้า ข้าไหว้สาเจ้า เจ้า บุญรักษาเจ้า 0631639950 แม่ติ๊บ ท่าวังตาล แม่นวล ยอดคำปันเนาะ 0631639950 ตะกี้เฮาได้ไหว้พระแล้ว ก็เดี๋ยวเฮาจะได้แผ่เมตตาเนาะ โยมป้อโยมแม่ท่านผู้ฟัง เจริญพรแม่ติ๊บ ฟังอยู่นะเจ้า เจ้า เจ้า นมัสการเจ้า ฟังอยู่เนาะท่าน เจ้า ฟังแล้วหลับก่อ เจ้า หลับหมด ฮะ เจ้า บุญรักษาเด้อแม่เด้อ อ้าว โทรเข้ามาได้ 0631639950 ป้อหนานจะโทรเข้ามา โทรมาได้เด้อ หรือว่าจะโทรเตื้อมยอดกั๋นเตศน์เนาะ โทรเข้ามาได้ป้อหนาน แสดงความคิดเห็น เฮาจะเสริมแต่งอย่างใด แลกเปลี่ยนความรู้กั๋นเนาะ 0631639950 ฮับกั๋นละก้า 0631639950 ฮับกั๋นละก้า 0631639950 เจริญพร แม่คำนวณ เจ้า ยอดคำปัน เจ้า เป๋นยัง เจ้า แม่นวล ยอดคำปัน เจ้า แม่ฟังอยู่ เจ้า เจ้า แม่ยังบ่หลับเตื้อ ฝนก็ตกเลยนั่นน่ะ โอ้ ตางปู๊นฝนตกเนาะ ตางเพบ่ตกเลย ตกตึงวันนะเจ้า โอ้ ดีละ ดีละ เจ้า บุญรักษาเด้อแม่เด้อ เจ้า เป๋นก๋ำลังใจ๋หื้อเน่อ เจ้า เจ้า บุญรักษาเจ้า เจ้า 0631639950 อ้าว ป้อหนานโทรเข้ามาได้เด้อ อนุโมทนาโยมปี้ตี้ใจ๊เฟซบุ๊กจื้อว่า เมื่อมีทุกข์อย่าลืมธรรมะ ว่ากราบไหว้สา เจริญพรเด้อ เจริญพรป้อหนาน ครับ ขอกราบแทบไต้ไหว้สาและเมตตาธรรมท่านพระคุณเจ้าด้วยความเคารพอย่างสูงยิ่งครับ เจ้า วันนี้ได้ฟังนิทานชาดกนะครับ พระมหาชนก โดยอานิสงส์แห่งความเพียรนะท่านพระคุณเจ้า เจ้า ความเพียรนี่อานิสงส์นักเลย อันท่านเจ้าอันได้เทศนาอธิบาย ทำหื้อเข้าสู่มรรคผลพระนิพพาน อันเป๋นองค์คุณของพระอรหันต์โดยผมได้ฟังตะกี้นะครับ เจ้า แล้วก็ทำ มีอานิสงส์ทำหื้อคนตุ๊กข์เป๋นคนรวย ก็ด้วยอานิสงส์ของวิริยะบารมีท่านพระคุณเจ้า แม่นนะป้อหนานเนาะ ครับ ถ้าว่าใผมีเนี่ยนะครับ มันแก้จน ก็ หาจ๋นได้แต๊ๆ โอ้เจ้า อันไปหวังโชคลาภอย่างอื่นนี่ มันยังบ่เต้าความเพียรนะ อันมันมีข่าวใหม่เนาะ อันจะบ่ใหม่อะหยังก็น่ะ ตี้เปิ้นว่าอะหยังอะ ครูบาแก้วไก่ แก้วนะกะ เออ น่ะ มาแหมละ ว่า โอ้ คนเฮา มันก็ มันมีศรัทธา แต่ว่ามันขาดปัญญาตี้ควบคู่กั๋นเนาะต้านเจ้าเนาะ เออ เปิ้นฮ้องว่าคนเฮานี่บางครั้งบางคราว เปิ้นฮ้องว่าบ่หันคุณค่าแห่งหลักธรรมคำสอนของพระพุทธองค์ แล้วไปในเจื้อในเรื่องอิทธิฤทธิ์ ว่าเปิ้นบันดาลโชค สิ่งนั้นสิ่งนี้หื้อเฮานั้นได้ คนใดตี้ปู๋จา เอามากราบสักการะปู๋จาจะมีโชคมีลาภ อันนี้มันเป๋นก๋านปั่นกระแสกั๋นเต้านั้น ใค่จะเป๋นอย่างอั้นต้านเจ้า ผมว่าอันบ่ได้ลบหลู่นะ ผมว่ามันเป๋นมิจฉาทิฏฐิ เอ๊ะ คนยุคนี้มันน่าจะหลอกได้ง่ายนะ ต้านพระครูเจ้ายังตกค้างอยู่เนาะ โอ้ มันน่าจะเป๋นยุคพุทธกาล พุทธกาลตี้ว่าศาสนายังบ่เจริญเตื้อ พวกต้านพระครูเจ้า แล้วก็ตี้มาตี้ไปก็บ่มี แล้วก็อ้างว่าเป๋นครูตังเขมร เป๋นครูพระชัยวรมันอย่างนี้เป๋นต้นเนาะ ในสิ่งเหล่านี้เฮาผ่อไปแล้วมันเป๋นไปตางด้านอสูรเป๋นว่า หรือว่าไปตางด้านมิจฉาทิฏฐิกั๋นเป๋นส่วนใหญ่ โอ้ มันเป๋นลัทธินอกศาสนาตี้มันบ่น่าเชื่อถือ มันบ่มีเหตุมีผลอันสมควรเลยต้านพระคุณเจ้า แม่น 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 ผมว่า โอ้ คนเฮาก็ยังลุ่มหลง เอ๊ะ มันหาตี้พึ่งบ่ได้เนาะต้านพระคุณเจ้า ความจริงตี้พึ่งมันมีอยู่แล้ว พระพุทธ พระธรรม พระสงฆ์ แต่คนเนี่ยยังต้องมองข้ามอะ มันเหมือน เฮาอู้ไปอี้อะ คือคนเฮานี่อยากจะมีสิ่งปาฏิหาริย์เกิดขึ้นกับในชีวิต โดยก๋านตี้ตั๋วเองนั้นไปไหว้บนบานศาลกล่าว จะเป๋นเทพเจ้า เป๋นเตวดา เป๋นสิ่งตี้ศักดิ์สิทธิ์อะหยังก็ต๋ามเนาะ แล้วเฮาแม้กระทั่งพระพุทธองค์ พุทธปฏิมายังวิหาร ผู้คนก็ยังขอว่า โอ้ ขอมีโชค มีลาภ มีเงิน มีทอง ถูกหวยรวยเบอร์เน่อ แม่นก่อ อันนี้ก็คือในคำว่าจะสร้างปาฏิหาริย์หื้อมันเกิดขึ้น แท้ที่จริงปาฏิหาริย์มันจะเกิดขึ้นก็ด้วยก๋านตี้เฮานั้นประพฤติปฏิบัติ อย่างคำว่าตี้เปิ้นอ่านว่า อานิสงส์แห่งคำว่าวิริยะคือความภาคเพียรเนี่ย มันก่อหื้อเกิดแห่งคำว่าความสำเร็จเกิดขึ้น ความสำเร็จเกิดขึ้นด้วยความภาคเพียร หื้ออย่างคำเฮาตุ๊กข์เฮายาก ถ้าเฮาไปดูเมื่อดูหมอ หมอบอกว่า อายุเต้านั้นเต้านี้จะมีโชคมีลาภเน่อ จะถูกหวยรวยเบอร์ แต่เฮาก็บ่กระทำอะหยังสักอย่าง กิ๋นนอนกิ๋นนอนอย่างเดียว มันก็คงจะบ่มีอะหยังจะเกิดขึ้น โอ้ แต่ถ้างมงายอย่างอั้นต้านเจ้า มันเหมือนกับคำบ่มีเหตุมีผลอันแท้จริง ต้านพระคุณเจ้า ทำหื้อเฮาเป๋นคนขี้คร้าน ต้านพระคุณเจ้า นี่ก็จะหันว่า แต่ถ้าว่าเป๋นบุคคลตี้มีความขยันขวนขวายมุ่งมานะ เมื่อยังหนุ่มมีความขยันมุ่งมานะ เซาะหาเงินหาทองบ่ย่อท้อ เฮาอู้ง่ายอะ เพราะนั้น ครับ เฮาผ่อไปแล้วเนี่ย ระหว่างคนเมืองเฮากับปี้น้องไตอะ คนเมืองลงรถนี่ยังบิดแงวบิดอะหยังอยู่โด ครับ คนไตนี่ลงรถเปิ้นต๋ามงานจีบ ตุ๊เจ้าก็สังเกตหันสองคนผัวเมียมาฉาบตี้บ้านจัดสรรตี้หน้าวัดนี่นะ ก็มี ครับ ก็สองคนผัวเมีย เอ้า เปิ้นมีความขยัน บ่ว่าบ่ด่าอะหยังกั๋น อู้กั๋นอ้อมแอ้มอ้อมแอ้มกั๋นไปอะ เพราะว่า ท่านพระคุณเจ้า โอ้ เปิ้นมาสร้างฐานะหลักฐานแต๊ๆ เน่อท่าน และความขยันของเปิ้นมีสูงนะครับ บ่ใจ้ว่าอวด บ่ใจ้ว่าอัน คนไทยเฮาบ่มีความพยายาม บ่ใจ้นะ แต่ว่าไอ้พวกไทยใหญ่ ปี้น้องไทยใหญ่นะ ท่านพระคุณเจ้า มีความมานะพยายามครับ แล้วก็ขยันขันแข็งอดทน ท่านพระคุณเจ้า แล้วเปิ้นมาหาเงิน เฮาผ่อตั้งแต่บรรพบุรุษของเฮาเป๋นต้นมานะ เฮาลองไปผ่อว่า ทำไมคนเฮาบ้านเฮาเถิงเขาว่ามันมีความว่าขี้คร้านนัก แล้วก็บ่ขยันทำก๋านทำงานอะหยังนัก เพราะนั้นว่า เพราะเหตุอะหยังอะ เพราะว่ามันใค่จะชะล่าใจ๋ว่าอยู่ดีกิ๋นดี มีข้าวมีของสมบัติอันเก่าอันเดิมกะ ท่านพระคุณเจ้า ในน้ำมีปลา ในนามีข้าว อยากจะกิ๋นอะหยังก็ไปเซาะก๋างโต้ง ครับ เนาะ ใค่จะหันว่าความอุดมสมบูรณ์นี่นะท่านเจ้าเนาะ เจ้า แล้วก็บ่มีความกระตือรือร้น มันอะหยังกับคนรวยกับคนตุ๊กข์นะกะเนาะ ฮะ ฮะ เจ้า คืออันผมได้ยินนักปราชญ์เปิ้นว่า ถ้าตุ๊กข์ก็ตุ๊กข์อย่างมีเกียรติ บ่ขอใผกิ๋น คือเมื่อตุ๊กข์แล้วก็มีความขยันมานะพยายามน่ะ เปิ้นก็มีเกียรติ มีศักดิ์มีศรี เปิ้นด้วยความพยายามของเปิ้น สักวันนึ่งเปิ้นก็ร่ำก็รวยได้ ท่านพระคุณเจ้า อันนี้มันบ่ใจ้เป๋นสิ่งตี้งมงาย ความพยายามมันแต๊นะ ถ้าขยันแต๊ก็รวยแต๊นะ ท่านพระคุณเจ้า เจ้า โอ้ อย่างท่านพระคุณเจ้าว่า ปี้น้องไทยใหญ่น่ะ มาเจ้าบ้านผมนี่นะ บ่มีหยังสักอย่างอะ ผ้าติดเนื้อเสื้อติดตั๋วน่ะ อยู่นี่เป๋น 7-8 ปี๋ ไปซื้อตี้ซื้อหนได้ มันก็ซื้อได้กั๋นนะ พระคุณเจ้า สองคนผัวเมีย เมียก็ได้ปันป๋ายอะ ผัวก็ได้ 800-900 ต่อวันอะ ทำตึงโอ ทำหยัง แล้วมันบ่ใจ้ว่ากิ๋นง่ายใจ๋โอยนะ พระคุณเจ้า มันเหมือน คนเมืองเฮานี่ฉลาดใจ๋ ป้อหนาน หมดเวลาละ โอ้ ไหว้สาครับ เจ้า ไหว้สาครับ วันนี้บ่ได้แผ่เมตตากำเน้อ ศรัทธาญาติโยม ครับ สนทนาธรรมกับป้อหนานเนาะ เจ้า บุญรักษาเน้อ นอนหลับฝันดี ราตรีสวัสดิ์ อายุวัณโณสุขังพลัง